여보, 약 4, 500년 전 중세 유럽에서는 의사 처방이 있어야만 약방에서 살 수 있었던 아주 귀한 약재이자 활력소가 있었대요. 그게 뭔데? 비타민 같은 건가? 아니요. 이게 기침이나 감기에 좋다고 알려져서 불티나게 팔렸대요. 오, 진짜 효과가 있었어. 네, 꿀물처럼 목을 진정시키는 효과가 있었죠. 아픈 사람들한테 빠른 에너지 공급원도 됐고요. 완전 만병통치약이었네. 근데 왜 요즘엔 약국에서 안 팔아? 단종됐나? 아니요. 단종되지 않았어요. 너무 흔해져서 굳이 약국에서 팔 필요가 없어진 거예요. 그렇게 효과 좋은 게 흔해졌다고? 이상하네. 이젠 약국이 아니라 전 세계 모든 마트에서 팔거든요. 잠깐만. 마트에서 파는 물건, 대체 그게 뭐야? 당신이 커피 마시려고 타는 그거요. 설탕. 뭐라고? 이 설탕이, 이게 그 약이었다고? 맞아요. 지금은 건강에 적 취급받는데 옛날엔 부와 건강의 상징이었다니. 정말 아이러니하지 않아요? 와, 방금 소름 돋았어. 완전 반전이네. 설탕이 약국에서 팔렸다는 사실, 여러분은 혹시 알고 계셨나요? 솔직히 오늘 처음 알았다면 댓글에 와, 이건 진짜 몰랐네. 한 번씩만 남겨주세요.